หลังจากเอาโคกออกก็ใส่มือดันเอา สานง่ายกว่ากัน คันเฮาเอาโคกไว้ตลอดนี่ คันเอาตามโคกหั่น มันสิแหวปากบ่ได้หลายปานนี้เด้ ปากสิบ่ได้แหวคักปานนี้ มันสิเป็นทรงโซกโลกขึ้นซื่อๆ แล้วก็สานยาก เฮาต้องสานตามแบบโคกอยู่ คันแบบนี้ฮะ มันสานง่ายก็คือ นี่ เวลาเฮานี่ เวลาเฮาสาน เฮาก็เอาไม้ตอกนี่ขัดไปโลดซั่นเอาไปจั่งซี้ นี่ มือนี่เฮาดันไว้ มือซ้าย นิ้วมือซ้ายเฮาดันไว้ นิ้วมือขวาเฮาก็นี่ ข้ามสาม ลอดสาม มาเป็นเส้นกลางก็ข้ามสาม ลอดสาม ต่อไปอีก จัดเข้า ปล่อยไว้ เดี๋ยวมาเริ่มต้นเส้นหลัง ข้ามสาม ลอดสาม เป็นเส้นกลางก็เกี่ยวลงลุ่มสิก็ข้ามสาม ลอดสาม มาอีก จับเส้นหลังต่อ ข้ามสาม ลอดสาม ไป มือเฮาก็ดันไว้ คันสมมุติว่ามันพอดีแล้ว มันออกมาพอดีได้ที่มันแล้ว เฮาก็บ่ต้องดันมัน ปล่อยให้มันตั้งขึ้นมาสิ เฮาก็แค่ประคองไปให้มันเสมอกัน จิบ ตอกสานนี่เฮาขยับขึ้นมาแข็งจักหน่อยก็ได้บัดนี้ จิบ เพราะว่าตอกซั่งเฮามันเริ่มห่างเด้ จิบ นี่ สำหรับเส้นมันสั้นนี่ก็ มันบ่ถึงเฮาก็ต่อ บ่เป็นหยัง ต่อเส้นสองเส้นสับวางกันไปนี่บ่เป็นหยัง บ่มีหลุด บัดเฮาสิม้วน เฮาก็เอาเหลาเป็นคือกันนี่ล่ะ เป็นไม้ตอกคือกันนี่ ก็มาเสียบลง นี่ ซุมมันสั้น เสียบลงปั๊บ รองลงไป บัดเฮาสานพอพุ้นละ เฮากะว่า เฮาสานขึ้นไปส่ำนี้มันพอแล้ว มันพอเอาคอแล้ว เฮาก็มาเช็คเบิ่งว่าเฮาสิได้ต่อจักเส้น คันมันพอดีแล้วเฮาก็บ่ได้ต่อ คันเส้นใดบ่ถึงเฮาก็ต่อ จั่งซี้ก็คือว่าพอได้อยู่นะ ซุมมันยาวเด้ ซุมมันสั้นก็ต่อ ซุมมันยาวก็ตัดออกซั่นน่ะ ตามที่จริงซุมมันสั้นนี่ ซุมนี้หั่นพี้เด้ เปียข้างตรงข้ามกันน่ะ มันสิยาวสุรูสักหลากอยู่ ตอนสาน ตอนก่อเฮาก็ว่าเฮาเอาท่อกันอยู่ แต่ว่าสานขึ้นมาแล้วจักมันเป็นหยัง มันสิเป็นจั่งซี้ล่ะตลอด มันแหวออกมา เอาขึ้นอีกจักรอบสองรอบพุ้นละ ค่อยสิเป็นตาเอา คอมัน คอสั้นหลายก็บ่เป็นตาเบิ่ง แต่ว่าก็แล้วแต่ผู้มักดอกว่า บางคนเพิ่นก็มักคอสั้น บางคนเพิ่นก็มักคอยาว ซุมช่างสานก็ได้ บ่คือกัน อันผู้มักคอยาวก็ตีว่ามันคอสั้นโพด เพราะว่า อันผู้มักคอสั้นก็ โอ้ ของเจ้าของยาวโพด เพราะว่า โอ้ มันความพอดีไปพอดีมัน ตอกเส้นนี้มันหัก มักจะสิเอาเส้นใหม่มาต่อตั๊ว หักเคิ่งออกแล้วก็ต่อใหม่ บ่ถึง ชึบ เวลาเฮาต่อแล้วเฮาก็หักถิ่มเลย ส่วนมัน เป็นลายไพกาวเลยพี่น้อง พี้ละ เริ่มแต่พี้ละไพกาวขึ้นมา ขึ้นมาจนทะพองแล้ว คันเฮาสานขึ้นมากะว่ามันพอดีแล้ว เฮาก็พอแล้วก็เอาหวายเส้นหนึ่งมาผ่าโพง ผ่าโพงแล้วก็ผ่าตามโค้งมันนั่นแหละ สมมุติว่ามัน หวายมันคดเนาะ เฮาก็ผ่าตามโค้งมัน เอาทางในมันมาใส่ทางในของ ทางมันโค้งในนะ ทางโค้งนอกก็เอามาใส่ทางนอก โค้งนอกใส่ทางนอกแล้วก็มัดตอกติดไว้ มัดตอกติดไว้ เฮาก็ตัดส่วนตอกตัดหยังนี่แล้วเรียบร้อย แล้วเฮาก็จั่งค่อยไปแช่น้ำไว้จักชั่วโมงหนึ่ง กะว่าตอกมันอ่อนมันนุ่มแล้ว เฮาก็จั่งค่อยมาม้วนมันนั่น แต่ว่าแช่โดนหลายก็กลายเป็นแข็งเด้พี่น้อง แช่น้ำนี่ก็ได้ แข็งแล้วก็หัก หักง่ายขาดง่าย คันเฮาแช่ปานใดปานหนึ่งนี่ พอมันเหนียวเหนียวหนึกหนึกนี่ นุ่มนุ่มนี่ ผัดบ่ค่อยหักเด้ สิอ่อนดี คันเฮาแช่โดนหลายมันอมน้ำหลาย เวลาเฮามาเฮ็ดนี่มันอยากหัก อย่างนั้นก็เอาลงไปบอกแปงโอ้ให้มันดี ๆ อีกจักรอบ อีกจักรอบหนึ่งก็พอเอา นี่ขึ้นมาเทิงนี้ ตอกแข็ง โอ้ คันหม่องนี้มันบ่ถึงก็สิได้ต่อห้าหกเส้น ต่อก็บ่เป็นหยัง ต่อเลย จิบ น่าสิพอแล้วพี่น้อง คอมัน มันสิเอาขึ้นอีกจักหน่อยก็สิได้ต่อตอกหลายเส้น พอละส่ำนี้ โอเคละ พอแล้วเฮาก็หักเลยตอก ส่วนตอกที่มันเหลือนี่เฮาก็หักถิ่มเลย หักถิ่มแล้วก็เก็บส่วนมัน ครับ โอ้ ตื่นแล้วหลานก็ได้ ปู่ครับ ครับ เออ ไปนุ่งผ้าก่อนไปลูกไป เดี๋ยวพ่อเฮ็ดของก่อน ปู่กำลังทำคลิปอยู่ครับ นี่ไง ตัวกำลังดื้อ ตัวกวน กวนทุกมื้อ เอา นี่แหละ บัดนี้เฮาก็มาตัดมาเกี่ยนมาตกแต่งในส่วนตอกที่เฮาต่อนี่ก็ เฮาเอามีดตัดเล็บมาหนีบออก ส่วนตอกที่เฮาต่อไว้ทางในนะ เฮาก็มาหนีบมาตัดแต่งให้มันเกลี้ยงมันเหมือน สวยงาม ทรงของบักอื้อ นี่ ปล่อยให้ออกหลายๆ แล้วเฮาก็มาหัดเข้า ปล่อยให้ออกไปคักแล้วเฮาก็มาหัดเข้า หัดเข้า หัดเข้า เข้ามา มาเอาคอ ทรงมันก็สิออกมาประมาณนี้ละ เดี๋ยวบัดมันแล้วแล้ว สิเอาให้เบิ่งอีกเทื่อหนึ่งเรื่องทรงมัน สำหรับคลิปนี้ก็ไว้ส่ำนี้ซะก่อน คลิปต่อไปก็พี่น้องก็ติดตามต่อไปเด้อพี่น้องเด้อ ว่ามันสิเป็นจั่งใด สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ สวัสดีครับ